హై వ్యూస్. డబ్బున్నటువంటి ముస్లిం దేశాలేమో అభివృద్ధి చేసుకుంటూ ప్రపంచంలో మిగతా దేశాల సత్సంబంధాలు నెలకొల్పుతూ దూసుకుపోతూ ఉన్నాయి. మరి డబ్బు తక్కువ ఉన్నటువంటి ముస్లిం దేశాలటువంటి వాళ్ళకి మరి ఏం పిచ్చో ఏంటో నాకు అర్థం కాదు. ఏమంటారు దాన్ని, జిహాద్ అంటూ వాళ్ళకి సెపరేట్ హక్కులు అంటూ ఏదేదో చేస్తూ పోతూ ఉన్నారు. ఆల్రెడీ ఇజ్రాయెల్ అన్నది జూదుల దేశం, యూదులది. మరలా వచ్చారు, వాళ్ళ దేశంలో వాళ్ళు ఉంటూ ఉన్నారు. సరే, అప్పటికి ముస్లింలు అక్కడ స్థిరపడి ఉన్నారు. గొడవలు ఎందుకు? కలిసిమెలిసి ఉంటే హ్యాపీగా అయిపోదును. ఈ పాలస్తీనా ఉన్నటువంటి వాళ్ళు ఈ ఇజ్రాయెల్తో గొడవలు, చివరికి యాసర్ అరాఫత్ రెండో పాలస్తీనా అధినేత అతను చనిపోయాడు. ఎప్పుడు గొడవలు ప్రపంచ దేశాలు కల్పించుకుని ఇంత చేస్తూ కూడా మరలా ఇజ్రాయెల్ ఎంతగా డెవలప్ అయిందంటే వరల్డ్లో ఏ దేశం కూడా కనిపెట్టినటువంటి ఎన్నో అద్భుతాలు కనిపెట్టింది. ఇన్వెషన్స్, ఓకే, అండ్ డెవలప్మెంట్ కూడా దూసుకుపోతూ ఉంది. అండ్ ప్రపంచంలో ఏ మూల ఇజ్రాయెల్కి ఆపద కలిగించేలా పరిస్థితులు ఉన్నా వాళ్ళ యొక్క ఇంటెలిజెన్స్ ఏజెన్సీ మొస్సాద్, మనకి రీసెర్చ్ అండ్ అనాలిసిస్ రాయలాగో వాళ్ళకి మొస్సాద్ కనిపెట్టి లేపేసి అవతల పడిద్ది. అటువంటిది ఈరోజు ఆ మొస్సాద్ కూడా ఫెయిల్ అయిపోయింది. పక్కనే పాలస్తీనా గాజా స్ట్రిప్ అని ఉంటుంది ఒక ఏరియా. అక్కడ ఈ ముస్లింలకు సంబంధించి ఎవరైతే ఉంటారో విప్లవకారులనో లేదంటే తీవ్రవాదులనో తెలియదు, ముస్లింలు వచ్చేసి ఏమంటారు, మాకు వాళ్ళు కరెక్ట్ అనిపిస్తుంది అంటారు. ఎందుకంటే మా దేశంలోకి యూదులు చొరబడి మమ్మల్ని సెకండ్ గ్రేడ్ వాళ్ళగా చేసి మమ్మల్ని ఇబ్బంది కూర్చోవటం ఏంటి, కాబట్టి మేము వాళ్ళు చేసేది కరెక్ట్ అని ముస్లింలు అంటారు. ప్రపంచంలో దేశంలో ఉన్నటువంటి వాళ్ళు ఏంటారు, నాయన అది యూదులు కదా, వచ్చారు పర్లేదు, మేము కలిసిమెలిసి ఉంటారు బాబు అంటారు. లేదు, వాళ్ళు మమ్మల్ని ఇబ్బందులు గురిచేసని చెప్పేసి ముస్లిమ్స్ అంటారు. సరే, మొత్తానికి ఇప్పుడు హమాజ్ అని చెప్పేసి ఒక ముస్లిం దానికి సంబంధించి ఒక సంస్థ లాంటిది, వాళ్ళు ఇప్పుడు ఈ దక్షిణ ఇజ్రాయెల్ ప్రాంతంలో దాడులు ఏ రకంగా చేస్తారంటే ఈరోజు మార్నింగ్ నుంచి దాదాపు 5,000కు పైగా రాకెట్ లాంచర్లు వదిలేరు. పాపం ఆల్రెడీ మహిళలు చనిపోయారు, చాలా బిల్డింగ్లు కూలిపోతూ ఉన్నాయి. దాంతో ఇంక ఇజ్రాయెల్ అంది, రెడీ, వీఆర్ రెడీ ఫర్ వార్ అనౌన్స్ చేసేసింది. ఆల్రెడీ ఉక్రెయిన్ రష్యాని పెంట అవుతుంది. అది ఈ చైనా వచ్చేసి ఆ పక్కనే ఉన్న తైవాన్ మీద, తైవాన్ అనుకోండి, తైవాన్ కాదు, తైపీనా పక్కన ఇంకో దేశం ఉంది, అది వచ్చేసి మా దేశంలో పార్ట్ అని చెప్పేసి వాళ్ళ మీద ఇది చేయబోతున్నారు వాళ్ళు. ఇటువంటి మూమెంట్లో అకస్మాత్తుగా ఈ ఇజ్రాయెల్కి మరలా పాలస్తీనాకి మధ్య మరలా గొడవలు. అంతిమంగా ఈ మతాల వల్ల లేదన్నప్పుడు కొన్ని రకాల జాతుల వల్ల మానవాళి మనుగడకి నష్టం తప్ప వేరే ఏమీ లేదు. కాంప్రమైజ్ అవ్వాల్సిన నష్టం ఏంటి? ఫ్రెండ్లీ రిలేషన్స్ ఏర్పరచుకొని కలిసిమెలిసి బతుకుతూ ఉండడం వల్ల నష్టం ఏంటి అసలు? ఎవడో ఒక దిక్కుమల నా కొడుకు స్వార్థం వల్ల వాడి వెనక కొంతమంది మిలిటెంట్లు చేరాయి, దారుణాలు తెగబడిపోతూ ఉంటాయి. మనుషులు చావటం తప్ప ఏమైనా ఉందా? చాలా ఘోరం. ఇజ్రాయెల్ వచ్చేసి ఆల్రెడీ ఎన్నో సంవత్సరాలు చుట్టుపక్కల అన్ని ముస్లిం దేశాలతో పోరాడుతూనే ఉంది. ఏ దేశం కూడా ఏమి పీకలేకపోయింది ఇజ్రాయెల్. ఎందుకంటే వాళ్ళ దగ్గర అంత పటిష్టమైనటువంటి రక్షణ కవచంలాగా వాళ్ళ దగ్గర ఆయుధాలు ఉంటాయి. అండ్ ఆల్రెడీ నేను చేస్తున్న గతంలో ఐ థింక్ 1 year 1.5 years అవుతుంది. ఆకాశంలో ఉండే మిస్సైల్స్ కూడా పేల్చేయగలటువంటి అత్యాధునికమైనటువంటి ఎక్విప్మెంట్ వీళ్ళ దగ్గర ఉంది. బట్ ఇప్పుడు వాళ్ళు నార్మల్ వేలో ఉన్నప్పుడు ఒక్కసారిగా రాకెట్ లాంచర్ దాడి చేసి కనిపెట్టలేకపోయారు. బట్ మొసాద్ అయితే ఇక్కడ ఫెయిల్ అయింది. ఇజ్రాయెల్ అయితే యుద్ధానికి రెడీ అంది. ఆ పాలస్తీనా గాజా స్ట్రిప్లో ఉన్నటువంటి ఆ హమాజ్ ముస్లిం సంస్థలు ఏవైతే ఉన్నాయో వాళ్ళు కూడా రెడీ, రండి చూసుకుందని అంటూ ఉన్నారు. నేను అనుకోవటం వీళ్ళు ఇంత ఇదిగా చెలరేగుతున్నారంటే వీళ్ళ వెనక మరలా ఎవరో కానీ బాగా ఫండ్ ఇచ్చిన వాళ్ళు ఉన్నారు. ఆ ఫండ్ ఇచ్చిన వాళ్ళు ఎవరు? అది కనుక ఇజ్రాయెల్ కనుక కనిపెడితే ఆ దేశాలకు మాత్రం చుక్కలు చూపెట్టేది.